행복한 왕자. 오스카 와일드 지음, 정영목 옮김. 도서출판 민음사. 낭독 몬스타엑스 IM. 높고 둥근 기둥 위, 도시를 한눈에 내려다볼 수 있는 곳에 행복한 왕자의 조각상이 우뚝 서 있었다. 왕자의 몸은 순금으로 얇게 박이 입혀져 있었고, 눈은 반짝이는 사파이어였고, 검의 손잡이의 끝에서는 크고 붉은 루비가 빛을 발했다. 보는 사람마다 왕자에게 감탄을 했다. 왕자는 지붕 위에 달린 수탉 풍향계처럼 아름답단 말이야. 예술을 볼 줄 아는 눈이 있다는 말을 듣고 싶은 시의회 의원이 말했다. 풍향계만큼 쓸모가 없어 탈이지만 말이야. 그는 혹시라도 사람들이 그를 실용적이지 못한 사람이라고 생각할까 두려워 그렇게 덧붙였다. 사실 그는 실용적이지 못한 사람이 아니었다. 왜 너는 행복한 왕자를 좀 닮지 못하니? 달을 따달라고 우는 어린 소년의 어머니가 냉정하게 말했다. 행복한 왕자는 꿈에서도 뭘 달라고 우는 일이 없어. 그래도 세상에 정말 행복한 사람이 있다는 게 다행이지 뭐야. 절망에 사로잡힌 남자가 멋진 왕자를 바라보며 중얼거렸다. 꼭 천사 같아. 자선학교 아이들이 밝은 주홍색 망토에 깨끗한 하얀 앞치마 차림으로 교회에서 나오며 말했다. 너희가 그걸 어떻게 아니? 수학 선생님이 말했다. 천사를 본 적도 없으면서. 아, 본 적 있어요. 꿈에서요. 아이들이 대답했다. 그러자 수학 선생님은 이마살을 찌푸리며 아주 심각한 표정을 지었다. 그는 아이들이 꿈꾸는 것을 못마땅하게 여겼기 때문이다. 어느 날 밤, 귀여운 제비 한 마리가 도시로 날아왔다. 친구들은 모두 6주 전에 이집트로 가버렸지만 그는 혼자 남았다. 몹시도 아름다운 갈대를 사랑하게 되었기 때문이다. 초봄에 커다란 노란 나방을 따라 강 위를 날다 만난 갈대였는데 그녀의 늘씬한 허리에 마음을 완전히 빼앗겨 날개를 접고 다가가 말을 걸었다. 그대를 사랑해도 될까요? 제비가 물었다. 제비는 핵심 이야기로 바로 들어가는 것을 좋아했기 때문이다. 갈대는 제비를 향해 낮게 고개를 숙였다. 그러자 제비는 그녀 주위를 뱅뱅 돌다가 날개를 강물에 살짝 스쳐 은빛 잔물결을 일으켰다. 이것이 제비의 사랑법이었다. 제비의 사랑은 여름 내내 계속되었다. 웃기는 사랑일세. 다른 제비가 제잘거렸다. 그 갈대는 돈도 없고 친척만 잔뜩 있는데. 정말이지 강에는 갈대가 가득했다. 이윽고 가을이 오자 제비들은 다 날아가 버렸다. 친구들이 다 가버리자 제비는 외로웠고 애인에게는 실증까지 났다. 도무지 대화라고는 몰라. 게다가 바람둥이인지도 모르겠어. 바람만 나타나면 애교를 떠니 말이야. 아닌 게 아니라 갈대는 바람만 불면 아주 우아하게 무릎과 허리를 굽혀 절을 했다. 그뿐인가? 이 아가씨는 나다니기를 싫어해. 하지만 나는 여행을 좋아하고 그래서 내 아내가 될 사람도 여행을 좋아해야 하는데. 나와 함께 가시렵니까? 제비가 마침내 갈대에게 물었다. 그러나 갈대는 살랑살랑 고개를 저었다. 자기 집이 너무 좋았기 때문이다. 지금까지 나를 가지고 돌았군요.
제비는 소리를 질렀다. 나는 떠나겠어요. 피라미드로 가겠어요. 잘 있어요. 제비는 날아가 버렸다. 제비는 하루 종일 날아 밤이 되었을 때 이 도시에 이르렀다. 어디에서 먹는담? 이 도시에 묵을 데가 있으면 좋으련만. 그때 제비는 높은 기둥 위에 서 있는 왕자를 보았다. 저기서 자면 되겠네. 제비가 소리쳤다. 위치가 좋아. 바람도 시원하게 잘 불고. 제비는 행복한 왕자의 두 발 사이에 내려앉았다. 이거 황금 침실이네. 제비는 혼잣말로 중얼거리며 주위를 둘러보다 잠잘 준비를 했다. 그러나 제비가 막 날개 밑에 머리를 집어넣으려는데 커다란 물방울이 뚝 떨어졌다. 이런 희한한 일이 있나? 제비가 소리쳤다. 하늘에는 구름 한 점 없고 별들이 또렷하게 반짝거리는데 비가 오다니. 북유럽 날씨는 정말 고약하단 말이야. 갈 때도 비를 좋아했지. 하지만 어디 자기만 좋으면 되는 일인가? 그때 또 한 방울이 떨어졌다. 비도 막아주지 못하면 이런 조각상이 무슨 소용이야? 제비가 말했다. 차라리 괜찮은 굴뚝 구멍이나 찾아봐야겠네. 제비는 그곳을 떠나기로 마음먹었다. 그러나 제비가 날개를 펼치기도 전에 세 번째 방울이 떨어졌다. 제비는 고개를 드는 순간 보았다. 아, 무엇을 보았을까? 행복한 왕자의 눈에는 눈물이 가득했다. 그 눈물이 황금뺨 위로 흘러내리고 있었다. 달빛을 받은 그의 얼굴은 너무도 아름다워 작은 제비는 가슴이 몹시 아렸다. 누구신가요? 제비가 물었다. 행복한 왕자란다. 그런데 왜 울고 있어요? 제비가 물었다. 그 바람에 내 몸이 다 젖었잖아요. 내가 살아서 몸 안에 인간의 심장이 뛰고 있을 때는 오히려 눈물이 뭔지 몰랐지. 나는 상수시 궁전에 살았거든. 거기는 슬픔이 들어올 수 없는 곳이야. 낮이면 정원에서 친구들과 놀고 저녁이면 큰 회관에서 앞장서 춤을 추었지. 정원은 높은 담에 둘러싸여 있었는데 나는 한 번도 그 너머에 무엇이 있는지 물어볼 생각도 하지 못했어. 내 주위 모든 것이 너무나 아름다웠거든. 신하들은 나를 행복한 왕자라고 불렀어. 실제로 나는 행복했지. 그렇게 즐거운 게 행복이란 말이야. 나는 그렇게 살다 그렇게 죽었어. 내가 죽고 나서 사람들은 나를 여기 이 높은 곳에 세워놓았어. 그러자 그때부터 내 도시의 추하고 비참한 모든 것이 눈에 들어오는 거야. 지금 내 심장은 나부로 만들어져 있지만 그래도 울지 않을 수가 없어. 뭐라고? 다 금이 아니었어? 제비가 속으로 말했다. 예의를 알았기 때문에 그런 마음속 생각을 밖으로 드러내지 않은 것이다. 조각상은 낮은 음악 같은 목소리로 말을 이어가고 있었다. 저 멀리 좁은 거리에 가난한 집이 하나 있어. 창문 하나가 열려 있어서 여자가 탁자에 앉아 있는 게 보여. 여위고 시든 얼굴이야. 손은 빨갛고 거칠어. 온통 바늘에 찔렸거든. 여자는 재봉사야. 왕비의 가장 예쁜 시녀가 다음 궁정 무도회에서 입을 새틴 드레스에 시계풀을 수놓고 있어. 방구석에 있는 침대에는 어린 아들이 알아 누워 있어. 머리가 펄펄 끓어. 오렌지가 먹고 싶대. 하지만 어머니는 강물밖에 줄 게 없기 때문에 아이가 울고 있어. 제비야, 제비야, 귀여운 제비야. 내 검의 손잡이에 있는 루비를 빼서 저 여자한테 갖다 주련? 내 발은 이 받침대에 박혀 있어서 움직일 수가 없어. 이집트에는 나를 기다리는 친구들이 있어요. 제비가 말했다. 그 친구들은 나일강을 따라 오르내리며
커다란 연꽃들하고 이야기를 나누고 있죠. 곧 친구들은 위대한 왕의 무덤으로 잠을 자러 갈 거예요. 왕은 예쁘게 칠한 관 안에 누워있죠. 노란 아마포로 싼 다음 향로를 써서 미라로 만들어 놓았어요. 목에는 연녹색 옥 목걸이를 걸었지만 손은 시든 잎 같아요. 제비야, 제비야, 귀여운 제비야. 오늘 밤만 내 곁에 있으면서 내 사절이 되어주지 않을래? 저 아이는 너무 목이 마르고 저 어머니는 너무 슬퍼하고 있어. 나는 남자아이들을 별로 좋아하지 않는데. 제비가 대답했다. 지난 여름에 강변에서 놀고 있을 때 못된 남자아이가 둘 있었죠. 방앗간 집 아들들이었는데 나만 보면 돌을 던졌어요. 물론 맞지 않았죠. 우리 제비들이 그까짓 돌멩이에 맞을 정도로 멍청하게 날지는 않으니까요. 게다가 나는 민첩하기로 유명한 집안 출신이거든요. 그렇다 해도 그 무례함은 잊을 수가 없어요. 그러나 행복한 왕자가 몹시 슬퍼 보였기 때문에 귀여운 제비는 마음이 아팠다. 여기는 너무 추워서 싫어요. 제비가 말했다. 하지만 오늘 밤에는 왕자님과 함께 있으면서 사절 노릇을 해드릴게요. 고마워, 귀여운 제비야. 왕자가 말했다. 제비는 왕자의 검에서 커다란 루비를 뽑아 부리에 불고 도시 지붕 위를 날아갔다. 하얀 대리석에 천사들이 조각되어 있는 성당 탑을 지나갔다. 궁궐을 지나갈 때 춤을 추는 소리가 들렸다. 아름다운 여자가 애인과 함께 발코니로 나왔다. 별들이 참 멋지네요. 남자가 여자에게 말했다. 그리고 사랑의 힘도 참 멋지죠. 궁정 무도회 때까지 내 드레스가 완성되었으면 좋겠어요. 여자가 대꾸했다. 드레스 위에 시계풀을 쑤 놓으라고 했거든요. 그런데 재봉사가 너무 게을러요. 제비는 강 위를 지나가다가 배 돛대 위에 등이 걸린 것을 보았다. 유대인 거주구역을 지나다가 늙은 유대인들이 거래를 하고 구리저울로 돈을 다는 것을 보았다. 마침내 제비는 가난한 집에 도착하여 안을 들여다보았다. 아이는 열에 들떠 침대에서 몸을 뒤척이고 있었다. 어머니는 너무 피곤해 잠들어 있었다. 제비는 안으로 풀쩍 뛰어 들어가 커다란 루비를 탁자 위 골무 옆에 놓았다. 그런 다음 살며시 침대 주위를 날아다니며 날개로 아이의 이마에 부채질을 해주었다. 아, 시원해. 소년이 말했다. 몸이 낫나 봐. 그러더니 달콤한 잠 속으로 가라앉았다. 그것을 보고 제비는 다시 행복한 왕자에게로 돌아가 자신이 한 일을 이야기해 주었다. 이상한 일이에요. 날씨는 몹시 추운데 몸은 이렇게 따뜻하니 말이에요. 제비가 말했다. 네가 좋은 일을 했기 때문이야. 왕자가 말했다. 귀여운 제비는 생각을 하는 듯 하더니 어느새 잠이 들고 말았다. 생각만 하면 늘 졸렸기 때문이다. 날이 밝자 제비는 강으로 날아가 목욕을 했다. 이거 주목할 만한 현상이로군. 조류학 교수가 다리를 건너다 말고 말했다. 겨울에 제비라니. 그는 지역 신문에 이 문제에 관한 긴 편지를 써 보냈다. 모두가 그 편지를 인용했다. 거기에는 그들이 이해하지 못하는 말이 가득했기 때문이다. 오늘 밤에는 이집트에 가야지. 제비가 말했다. 그 생각에 제비는 몸의 기운이 솟는 듯 했다. 제비는 도시의 공공기념물을 다 찾아가 보고 교회 첨탑 꼭대기에 한참 앉아있어 보기도 했다. 가는 곳마다 참새들이 짹짹거리며 자기들끼리 소근거렸다. 처음 보지만 꽤나 고귀해 보이네.
제비는 그런 말을 들을 때마다 흐뭇했다. 달이 뜨자 제비는 행복한 왕자에게 날아갔다. 이집트에서 나한테 시키실 일이 없나요? 제비가 소리쳤다. 지금 출발하려고 하는데. 제비야, 제비야, 귀여운 제비야. 왕자가 말했다. 나와 함께 하룻밤만 더 있지 않으련? 이집트에 기다리는 친구들이 있다니까요. 제비가 대답했다. 내일 내 친구들은 두 번째 폭포로 날아올라갈 거예요. 그곳 애기부들 사이에는 하마들이 웅크리고 있죠. 커다란 화강암 보좌에는 mem논신이 앉아 있고요. mem논신은 밤새도록 별을 지켜보다가 샛별이 반짝이면 딱 한 번 기쁨의 탄성을 내지르고 다시 입을 다물죠. 정오에는 노란 사자들이 물가로 내려와 물을 마셔요. 사자들 눈은 녹색 에메랄드 같아요. 그들은 폭포가 내는 소리보다 더 크게 울부짖죠. 제비야, 제비야, 귀여운 제비야. 왕자가 말했다. 저 건너 멀리 다락방에 사는 청년이 보이는구나. 종이로 잔뜩 덮인 책상에 웅크리고 있어. 옆에 놓인 컵에 꽂힌 제비꽃 한 다발은 다 시들었구나. 곱슬곱슬한 갈색 머리에 입술은 석류처럼 붉고 큰 눈은 꿈을 꾸는 것 같아. 지금 극장 감독에게 갖다 줄 희곡을 마무리하려고 하는데 너무 추워 더 쓰지를 못하는구나. 벽 난로에는 불이 꺼졌어. 게다가 배가 고파 당장이라도 쓰러질 것 같아. 왕자님과 하룻밤 더 머물지요. 정말로 마음 착한 제비는 말했다. 그 청년한테도 루비를 갖다 줄까요? 이런, 이제 루비는 없단다. 왕자가 말했다. 남은 건 내 눈뿐이야. 이건 진기한 사파이어로 만든 거지. 인도에서 1000년 전에 가져온 거야. 그걸 하나 뽑아 가져다 주렴. 보석성에 갖다 팔면 먹을 거하고 장작을 살 수 있을 거야. 그럼 희곡도 마무리할 수 있겠지. 왕자님, 제비가 말했다. 그렇게는 못하겠어요. 제비는 울기 시작했다. 제비야, 제비야, 귀여운 제비야. 왕자가 말했다. 내가 시키는 대로 하렴. 결국 제비는 왕자의 눈을 뽑아 청년의 다락방으로 날아갔다. 지붕에 구멍이 났기 때문에 들어가기는 쉬웠다. 제비는 그 구멍을 쑥 통과해 방 안으로 들어갔다. 청년은 두 손으로 머리를 감싸고 있었기 때문에 날개가 퍼덕이는 소리를 듣지 못했다. 청년이 눈을 들었을 때 시든 제비꽃들 위에 아름다운 사파이어가 놓여 있었다. 이제야 나를 알아주는 사람이 생기기 시작했구나. 청년은 소리쳤다. 이건 나를 아주 존경하는 사람이 보낸 거야. 이제 내 희곡을 끝낼 수 있겠어. 청년은 무척 행복해 보였다. 다음날 제비는 항구로 내려갔다. 그는 커다란 배 돛대에 앉아 뱃사람들이 선창에서 커다란 상자를 밧줄로 끌어올리는 것을 구경했다. 어서 끌어올려라, 이영차. 그들은 상자를 끌어올릴 때마다 소리쳤다. 나는 이집트로 갈 거야. 제비는 소리쳤다. 그러나 아무도 관심을 가지지 않았다. 달이 뜨자 제비는 다시 행복한 왕자에게 돌아갔다. 작별 인사를 하러 왔어요. 제비가 소리쳤다. 제비야, 제비야, 귀여운 제비야. 왕자가 말했다. 나와 함께 하룻밤 더 있지 않으련? 이제 겨울이에요. 제비가 대답했다. 곧 이곳에는 차가운 눈이 내릴 거예요. 이집트에서는 녹색 야자나무 위로 햇볕이 따뜻하게 내리쬐죠. 악어들은 진흙에 엎드려 한가하게 주위를 둘러봐요. 내 친구들은 발베개 신전의 둥지를 틀고 있어요. 분홍색과 흰색 비둘기들이
내 친구들을 지켜보며 자기들끼리 꾹꾹 소리 내고 있죠. 왕자님, 이제는 떠나야 해요. 하지만 왕자님을 잊지는 않을게요. 왕자님이 내주신 보석을 대신할 아름다운 보석 2개를 내년 봄에 가져올게요. 내가 가져올 루비는 붉은 장미보다 더 붉을 거예요. 사파이어는 저 넓은 바다보다 더 파랄 거예요. 저 아래 광장에는 말이다. 행복한 왕자가 말했다. 어린 성냥팔이 소녀가 서 있어. 성냥을 시궁창에 빠뜨리는 바람에 다 못쓰게 되었지. 저 아이가 집에 돈을 가져가지 못하면 아버지가 때릴 거야. 그래서 아이는 울고 있어. 아이는 신발도 양말도 못 신었어. 맨 머리가 바람에 다 드러나 있어. 내 다른 눈을 뽑아 저 아이에게 갖다 주렴. 그러면 아이 아버지가 아이를 때리지 않을 거야. 그래요. 왕자님과 하룻밤 더 있겠어요. 제비가 말했다. 하지만 왕자님 눈은 뽑을 수가 없어요. 그럼 왕자님이 장님이 되잖아요. 제비야, 제비야, 귀여운 제비야. 왕자가 말했다. 내가 시키는 대로 하렴. 그래서 제비는 왕자의 남은 눈을 뽑아 손살같이 날아갔다. 제비는 성냥팔이 소녀에게로 휙 내려가 손바닥에 보석을 내려놓았다. 어머, 예쁜 유리네. 어린 소녀는 그렇게 소리치더니 웃음을 터뜨리며 집으로 달려갔다. 그러고 나서 제비는 왕자에게 돌아왔다. 이제 왕자님이 장님이 되었으니 나는 계속 여기 함께 있을래요. 안 돼, 귀여운 제비야. 가엾은 왕자가 말했다. 너는 이집트로 가야 돼. 그냥 왕자님과 함께 있을래요. 제비는 그렇게 말하고 왕자의 발에서 잠이 들었다. 제비는 다음날 하루 종일 왕자의 어깨에 앉아 있었다. 그는 왕자에게 낯선 땅에서 본 것들을 이야기해 주었다. 나일 강변에 길게 줄을 이루어 서 있다가 부리로 금붕어를 잡아먹는 붉은 따오기 이야기도 해주었다. 사막에 살면서 세상만큼 나이를 먹어 모르는 것이 없는 스핑크스 이야기도 해주었다. 손에 호박 염주를 들고 낙타 옆에서 천천히 걸어가는 상인 이야기도 해주었다. 흑단처럼 검은 커다란 수정을 섬기는 달의 산에 있는 왕 이야기도 해주었다. 사제 20명이 갖다주는 벌꿀 케이크를 먹으며 야자나무에서 잠을 자는 커다란 녹색 뱀 이야기도 해주었다. 크고 평평한 잎을 타고 커다란 호수 위를 돌아다니며 나비와 전쟁을 벌이는 피그미족 이야기도 해주었다. 귀여운 제비야, 왕자가 말했다. 너는 나한테 놀라운 것들을 이야기해 주는구나. 하지만 무엇보다 놀라운 건 저 사람들이 겪는 고통이란다. 저 고통보다 큰 수수께끼는 없어. 내 도시 위를 날아다녀 보렴, 귀여운 제비야. 그리고 거기서 본 걸 나한테 이야기해줘. 그래서 제비는 큰 도시 위를 날아다니며 부자들은 아름다운 집에서 즐겁게 지내고 거지들은 그 문간에 앉아있는 광경을 보았다. 어두운 골목길로 날아들었다가 굶주린 아이들이 하얀 얼굴로 검은 거리를 맥없이 내다보는 광경을 보았다. 다리의 아치 아래로는 어린 2 소년이 추위를 조금이라도 막아보려고 서로 끌어안고 누워있었다. 너무 배가 고파. 소년들은 말했다. 여기 누워있으면 안 돼. 야경꾼이 그렇게 소리치는 바람에 2 소년은 빗속으로 터덜터덜 걸어나갔다. 제비는 왕자에게 돌아가 자기가 본 것을 이야기해 주었다. 내 몸은 순금으로 덮여 있어. 왕자가 말했다. 그걸 한 조각씩 떼어다 내 가난한 사람들에게 나누어 주렴. 살아있는 사람들은 금이 자기를 행복하게 해줄 수 있다고 생각하니까.
제비는 순금을 한 조각씩 떼어냈다. 마침내 행복한 왕자에게는 칙칙한 잿빛 몸만 남게 되었다. 제비는 떼어낸 금 조각을 가난한 사람들에게 가져다 주었다. 아이들의 얼굴은 장밋빛으로 발그레해졌다. 아이들은 웃음을 터뜨리며 거리에서 뛰어놀았다. 이제 우리에게도 빵이 있어. 아이들은 소리쳤다. 이윽고 눈이 왔고 눈이 온 뒤에는 서리가 내렸다. 거리는 은을 깔아놓은 것처럼 밝게 반짝거렸다. 처마에는 긴 고드름이 수정 단건처럼 매달려 있었다. 모두 털옷을 입고 다녔으며 어린 소년들은 주홍색 모자를 쓰고 얼음을 지쳤다. 가엾은 제비는 점점 더 추위를 탔다. 그러나 왕자 곁을 떠나려 하지 않았다. 왕자를 너무도 사랑했기 때문이다. 제비는 주인이 보지 않을 때 빵가게 문 밖에 있는 부스러기를 쪼아 먹었고 날개를 퍼덕여 조금이라도 몸의 온기를 유지해보려 했다. 마침내 제비는 자신이 곧 죽을 것임을 알았다. 이제 마지막으로 한번 왕자의 어깨 위까지 날아갈 힘밖에 남지 않았다. 안녕히 계세요, 왕자님. 제비가 중얼거렸다. 손에 키스를 해도 될까요? 마침내 이집트로 간다니 다행이구나. 귀여운 제비야. 왕자가 말했다. 너는 여기 너무 오래 있었어. 하지만 꼭 내 입에 키스를 해주렴. 나는 너를 사랑하거든. 내가 가는 곳은 이집트가 아니에요. 제비가 말했다. 나는 죽음의 집으로 가요. 죽음은 자매 형제죠. 안 그런가요? 제비는 행복한 왕자의 입에 키스를 하고 왕자의 발 밑으로 떨어져 죽었다. 그 순간 조각상 안에서 금이 가는 듯한 묘한 소리가 들렸다. 뭔가가 부서지는 것 같았다. 납으로 만든 심장이 둘로 쪼개진 것이다. 정말 무시무시한 된소리가 내린 모양이었다. 다음날 아침 일찍 시장은 시의회 의원들과 함께 광장을 걷고 있었다. 둥근 기둥에 이르렀을 때 그는 조각상을 보았다. 저럴 수가. 행복한 왕자가 너무 초라해 보이잖아. 시장이 말했다. 정말 초라하군요. 늘 시장의 말에 맞장구만 치는 시의회 의원들이 소리쳤다. 그들은 자세히 보려고 위로 올라갔다. 검에서는 루비가 떨어져 나갔군. 눈도 사라졌어. 게다가 몸도 이제 금이 아니야. 시장이 말했다. 이거 뭐 거지가 따로 없구만. 거지가 따로 없군요. 시의회 의원들이 말했다. 게다가 발치에는 죽은 새도 있네. 시장이 말했다. 정말이지 새는 여기서 죽으면 안 된다는 포고를 발표해야겠어. 그러자 시청 서기가 얼른 그 말을 받아 적었다. 그들은 행복한 왕자의 조각상을 끌어내렸다. 이제 아름답지 않으니 쓸모도 없네. 대학에서 예술을 가르치는 교수가 말했다. 그들은 조각상을 용광로에서 녹였다. 시장은 조각상을 녹인 금속을 어떻게 할지 결정하려고 시의회를 열었다. 물론 다른 조각상을 세워야겠지. 이번엔 내 조각상이 될 거요. 시장이 말했다. 아니, 내 조각상을 세워야 합니다. 시의회 의원들은 모두 똑같은 이야기를 했다. 그들은 그 문제로 크게 싸웠다. 얼마 전에 소식을 들었을 때도 그들은 여전히 싸우고 있었다. 이상한 일일세. 주물공장 감독이 말했다. 이 쪼개진 납심장은 용광로에서도 녹지 않아. 갖다 버려야겠는걸. 그들은 심장을 죽은 제비가 누워있는 쓰레기 더미에 갖다 버렸다. 이 도시에서 가장 귀한 것 2가지를 가져오너라. 하느님이 한 천사에게 말했다. 그러자 천사는 납심장과 죽은 새를 갖다 바쳤다.
제대로 골랐구나. 하느님이 말했다. 이 귀여운 새는 내 천국의 정원에서 영원히 노래를 부르고 행복한 왕자는 내 황금 도시에서 나를 찬양하게 하리로다.